2025년 7월 24일 SBS 드라마 트라이 제작 발표회에서 윤계상과 김유한이 럭비부 성장기를 다룬 코믹 스포츠 드라마로 팬들과 만났다. 코믹과 감동 사이 윤계상 김유한이 들고 온 럭비의 기적. 전국 꼴찌 최고의 반란, 장난기 가득한 코치와 열정 넘치는 주장이 팀을 만들고 기적을 향해 달립니다. 이번 여름 가장 뜨거운 도전 트라이, 좋아요, 구독 잊지 마세요.